لله والحمد لله. الصلاة والسلام عليك يا رسول الله. بسم الله والحمد لله. بسم الله والحمد لله. সম্ভাবনা আছে, এহতেমালর উপরে আমার জানা সহিখান যেখান জানি কইলিলে বাধা কুনতা নাই। অউ যে পড়ি বিসমিল্লাহি আলহামদুলিল্লাহ, আসসালাতু ওয়াসসালামু আলাইকা ইয়া রাসূলুল্লাহ। কেউ কেউর ইয়া রাসূলুল্লাহ কওয়াত আপত্তি থাকতো পারে। ইয়া রাসূলুল্লাহ সামনে থাকলে কেউরে সম্বোধন করি কইতা আসলে নিয়ম। তো রাসূলুল্লাহ তো আমরার সামনে নাই। লম্বা মাতার সময় নাই, আমরা তো চউখত বেশ বেড়াছেড়া করের। তিরমিজি শরীফ, ইবনে মাজাহ শরীফ, অন্যান্য কিতাবর হাদিস। হযরত উসমান ইবনে হুনাইফ রাদিয়াল্লাহু আনহু, হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামের খেদমত, না দেরি অয় আপনারা তো কি কথা? অউ সময় তাইন বয়ান করতে, অউ সময় এক আন্ধা ব্যক্তি রাসূলুল্লাহর খেদমতো আইলা, সংক্ষেপ করি কইল। আইয়া আরজ করলা, ইয়া রাসূলুল্লাহ, আমি চউখে দেখি না, আপনারা দোয়া করউক, আল্লায় আমার চউখ কিন্তু দৃষ্টিশক্তি দিতা। হুজুরে কইলা, সবর করো, বড় ফল আল্লায় দিবা। কইলা, আমার বড় অসুবিধা অর। হুজুরে কইলা, আচ্ছা যাও, অজু করো, আমার মসজিদো যাও, গিয়া তুমার অউ মকসুদখান হাসিল অইতো করি অউ নিয়তে দুই রাকাত নফল নামাজ পড়ো। পড়িয়া আমি এক দোয়া শিখাই দিই, অউ দোয়া করো কি। اللهم إني أسألك وأتوجه إليك بنبيك نبي الرحمة. نبيك، اللهم إني أسألك وأتوجه إليك بنبيك محمد نبي الرحمة. আল্লাহ নাই। يا محمد، إني أتوجه بك إلى ربي وربك দখলে আছে। ليقضى لي حاجتي، اللهم شفعني. এই তাওয়াসুলর মাসলা ইতা আরো দুই দিন মাতি আছে। আইজ মাততাম, ই বেটারে আল্লায় রাসূলুল্লায় পাঠাইলা কুনানো? মসজিদো, আর তাইন তান ঘরো রইলা। আর দোয়া শিখাই দিতরা, হনো দোয়ার মাঝে কই, يا محمد، إني أتوجه بك إليك. তে সামনে না অইয়া তো রাসূলুল্লাহরে ডাকা শিখাই দিলা না নি রাসূলুল্লাহ? জি? বেটারে সামনে নায়। আল্লাহর বন্দা অকলর কত কোশিশ। মোনাজাতে মকবুলর হাশিয়াত কে লিখি দিছইন, ই দোয়ার হিখানটা ছাড়িছইন, ইয়া মুহাম্মদ হিখানটা ছাড়িছইন। ছাড়তে কৈফত দিতরা যে ইটা রাসূলুল্লাহর হায়াতর লাগি আছিল, এর বাদে আর নাই। রাসূলুল্লাহর হায়াতর লাগি আছিল, ও মসজিদুল কুরাত কি? কিতা এখন কেউ লেখিলেন, বুঝো আনতাম পারি না। মাতিও না বেশি। মাতলে মানুষে কইবা, "অসাধু মোল্লা।" মাতিও না, আর সময়ও কমি গেছে গিয়া। ই যে টাইম রইছে জীবনর, ইতা দি, ইতা কিনার লইতাম পারতাম না। এর লাগি ইতা মাতি না। কিন্তু যেখানো না মাতিয়া অয় না অইবারে, বুঝি আল্লাহর গেছে জবাব দে চেয়ে পড়ি যাবে, ওখানো কিছু মাতিলে। রসুলর গেছে জবাব দে পড়ি যাবে, ওখানো কিছু মাতিলে। সেমটি সমালি মাতি, গণ্ডির বারা যাইতাম চাই না। যাই হোক, ই হিসাবে ইয়া রাসূলুল্লাহ কওয়া জায়েজ। হ্যাঁ, যদি আপনার আকিদা ওলা অয় যে যেলা আল্লাহ আলিমুল গায়ব, রসুল আলিমুল গায়ব, তে আপনার ইলা ইয়া রাসূল, ই আকিদা লইয়া ইয়া রাসূলুল্লাহ কইলে ঠিক অইবো নি? মোটেও না, মোটেও না। আপনার ইমান নষ্ট অইবো। আর আকিদা ইলা থাকে না, আল্লায় চাইলে তান নবীরে জানাই দিতা পারে। আমরার সালাত সালাম ফিরিস্তায় লইয়া যাইন, ওলা গিয়া কইবা তো যাইবো গিয়া। কোনো বাধা নেই। রাসূলুল্লাহ শিখাই দিয়া গেছইন। সাহাবায়ে কেরামে অইলা রাসূলুল্লাহ দুনিয়ার তনে তশরিফ না আগে উপরে ঠেকাত পড়িয়া, "ও মুহাম্মদ" কইয়া ডাকছইন ডুকছইন, ইতা তো কিতাবো আছে। আছে ইতা কিতাবো। অতএব এ মুহূর্তে পারে না। আর অনুপস্থিতিরে ডাকতে খালি হুনাইবার লাগি নায়, মনর আবেগ প্রকাশ করার লাগি ডাকা। নায় নি? কইলে তো আপনারা আসতায় নায়। বেটায় বন্ধ আলচর। গাঙ্গি 10-12 মাইলর ভিতরে নাই। আলচর আর গীতকার, ও বাটিয়াল গাঙ্গের নাইয়া, আমার ভাইসাবরে কইও গিয়া, নাইয়ন নিতা আইয়া। কিন্তু বাটিয়াল গাং পাইল খানো 10-12 নাইও, নাইয়াও নাই কোনো গুনায়। তো এই নাইয়ারে ডাকে যে বেটি, মনর বহুত দিন থাকি নাইয়র গেছে না মনে হয়, আবেগটা প্রকাশ করে। ও কিতা কইবা, আপনে ই বেটি মুশরিক অই গেছে কইবা নি? আমি লন্ডন আইছি, আটিয়ার আটিয়ার উষ্টা খাইলাম, আমরা ইনো আপনারা দুধ চল্লিশ, ও মাই গড কইলে, আমরার দেশর মানুষ অত উচ্চ শিক্ষিত, গডর ভয় ইচ্ছেন না। আমরার দেশর মানুষে উষ্টা খাইলে মার বাড়িত নাকি, মা দুনিয়াত নিয়ে গেছে, কিতা কয়? ও মাই গো, ও আমি মুশরিক অই গেলাম নি? না। পয়লা আপনে যদি মনে করইন, একিনর সাথে, বাজি খাইয়া বুঝইন বেটায় রসুলুল্লাহরে আলিমুল গাইব জানিয়ে, মারে আলিমুল গাইব জানিয়ে ইতা কর, ও মাই গো, ইয়া রসুলুল্লাহ, তে মুশরিক। এর মাঝে কোনো সন্দেহ নাই, খাতিরদারি নাই ইনার মাঝে। ইমানর বেলায় কি খাতিরদারি? আর ইলা না অইলে খামোখা পারে না মুশরিক, ইতা কওয়া ইতা মোটেও ঠিক অয় না। আগর বুজুর্গ অকলে হকলে কইয়া আইছে। কসিদা বসিদা, রসুলুল্লাহরে তো মনর আবেগ কত কত রকমর প্রকাশ করছইন। এখানে হযরত থানভী সাব ও তান মুর্শিদ হযরত হাজী ইমদাদুল্লাহ মুহাজিরে মক্কি রহমতুল্লাহ আলাইহি, ওলা উপর মুখা মারিয়া থাকবা সাহাবায়ে কেরাম পর্যন্ত। শাহ ওলিউল্লাহ সাব, শেখ আব্দুল হক মুহাদ্দিসে দেহলভী সাব, আপনারা যারারে চিনইন, ইমাম বুসিরি রহমতুল্লাহ আলাইহি, তারপর ইমাম বুসিরিরে কেউ কইতরা মুশরিক, আর কেউ কইতরা কসিদা পড়লে অতা অতা লাভ অইবো, রসুলুল্লাহরে খাবে দেখবা, বেমার কমবো, কিতা অইবো, কিতি অইবো। কেউ খাসিয়তর কিতাব লেখরা যে কসিদায়ে বুরদার অমুক শের পড়লে, ওলা দোয়া করলে অতা কবুল অয়, অমুক শের পড়লে অতা অয়। আর আরক গুরে লেখছইন বইতে, এই কসিদায়ে বুরদা ইটা পড়া শিরিক, যে বেটায় বানাইছে ইটা হা মুশরিক। ও যে কইলিছেন, "ইয়া আকরামাল খালকি মালি মান আলুযু বি।" ইয়া আকরামাল খালকি, ও সারা মখলুকর সম্মানিত ব্যক্তি, কার আশ্রয় লইতাম আপনারে ছাড়িয়া? তান খেয়াল অইছে কিয়ামতর দিনর মামলা। হাদিস শরীফ, বুখারী শরীফ আছে না নি? মানষে গিয়া ফরিয়াদ করবা হযরত আদমর গেছে, হযরত নূহর গেছে, আর বলে কইবা, "আমার দ্বারা অইতো নায়, আমার দ্বারা অইতো নায়।" আমার হকলর বাদে হকলে ঈসা আলাইহিস সালাম কইলা, "আটিয়া হেরান অইও না আমরার গেছে, আমরার দ্বারা লা গাউসা লাকুম, কোনো সাহায্য তোমার দ্বারা অইতো নায়, আখেরি নবীর গেছে যাও।" তো রসুলুল্লাহর গেছে যাওয়ার পরে তাইন বলবা, "আনা লাহা, আনা লাহা, ই কাম আমার, ই কাম আমার।" এরপরে তে রসুলুল্লাহ ছাড়া আশ্রয় কার লইতে? ইমাম বুসিরি কইলে দুষ করছইন নি? তে বেটারে মুশরিক টুশরিক বানাইয়া কইবারে। ইতা থাকবো, ইতা বুঝিয়া শুনিয়া আপনারা চলইন জানি। কসিদায়ে বুরদা অজিবা লাখান পড়ইন না আপনারার মাঝে রেগুর অয়। আর ইখান পড়লে শিরিক অই যায় কইন আরেক গুরে। ফানাউযুবিল্লাহ। আমরা, জি? জি। ইমাম বুসিরি সাব যদি মুশরিক অইন, তে আবু হানিফা সাব কিতা অইবো? তাইন কইলা, "ইয়া মালিকি কুন শাফি।" জি, আমি কইলাম, আমি এক মুহূর্ত না যাইবা। এখানে হউ সাহাবায়ে কেরাম থাকি লিয়া রসুলুল্লাহরে ইয়া ইয়া কইয়া ডাকা আরম্ভ অইছে। কোনো বাধা অইছে না, কারণ এতেকাদ সহি আছে। আর আইজ পর্যন্ত আছে। হ্যাঁ, যদি এতেকাদ অইলা যে রসুলুল্লাহ আলিমুল গাইব আল্লাহ লাখান, তে সর্বনাশ করি দিলে। মোটেও আপনার পক্ষে মাতা যাইতো না। আর নায়, রসুলুল্লাহ হাদিস শরীফো উসমান ইবনে হুনাইফার রেওয়ায়াত মতো আন্দা বেটারে হিকাই দিরা যখন যে, "ইয়া মুহাম্মদ" কইয়া ডাক দিও, আর কোন সময় ইনো বারিক এক জিনিস ইতা অত মজলিস, আমার কইবার তৌফিকও নাই, জ্ঞান নাই, অত বড় মজলিস কওয়া ঠিক অইতো নায়। আল্লাহর গেছে দোয়া করো, আর আল্লাহর গেছে দোয়া করি করে মাঝখানো আমারে ডাক দিলে গেছে। ডাক দিয়া কইয়া আপনার রসুল, ইতা বড় নিগূঢ় রহস্যর জিনিস। ইতা সাফে মাতা অয় না, বাচ্চা কাচ্চা অকল বইছে। উমিরতু আন উকাল্লিমান নাসা আলা কদরি উকুলিহিম, রাসূলুল্লাহর হাদিস শরীফ। যাই হোক, ই কথার জবাব তো পাইলাম যে রাসূলুল্লাহ বুঝছইন ই সাহাবী বেটা, ই মুশরিকি আকীদা থাকতো নায়, আল্লাহরে, আমারে আল্লাহর সমান মনে করতো নায়, বিদায় কইছইন তুমি আল্লাহ কইও। ওলা, আপনেও কইতা পারেন যদি ই বদ আকীদা আপনার ভিতরে না থাকে, আর এক মুহূর্তে পারে না আর মুশরিক ইতা হুজুরে কইন না যান, ইটা বড় খতরার জিনিস। আল্লাহ তাআলা আমরারে সহি বুঝার, সহি আমল করার তৌফিক দিন। আপনারা দোয়া করি দেখুন, দোয়া করি দেখুন। হাফিজ সাহেব খালি আইন আর বইন আর ওরে 7 দিন না কোথায় করি। আমি তো এখানে সিতুর ভিতরে। আমি খুশুসি দোয়া চাই আর আমার চক্ষুর শেকায়তর লাগি। আমি কিতাব উতাব চাইতাম পারি না, বড় বেদনাদায়ক একটা। ই আল্লাহর দাতর উপরে ই ভরসা আছে। আল্লাহরে পরীক্ষা করিয়া দেখা আছে। আমি এক মিসাল দিনও কইছি, তারা কেউ লইয়া আসছে না, আমার ইয়র মৌলানা সাহেব আসলা, যে আমরার দেশর নিয়ম অইলো, গরু বাতাই নিতে আপনারা দেশ ছেড়ে মুরব্বী অকলে কইতা পারবা। গরু বাতায় বেমার আছে না নি বা? বাতায় বেমার। তো গরু রাখাত দিতে রাখাল ওটা বাতাই গুলি না। বাতা বলদ গরু থাকে, খাইতো না, আমি বই দিব। তবে হে তারে উপাস করা হয় না। হেন তেন যেটা সরিয়া খাইলে তোরে বালা ঘাস, এরালি ঘাস আনি করে আমরা। তো বাতিয়া দেখছি এক দুইবার, ই বাতা বলদরে আল্লায় বইয়া খাওয়াইতা, চউখ গেলে গিয়া খাওয়াইতা। মগর বড় আফসোস লাগে, অউ একটা জিনিসর নিশান, কিতাবর, ইটা তো আর দেখতাম না। আপনারার কাছে দোয়া চাইয়ার, আমার স্বার্থে নায়, আল্লাহর দ্বীনর স্বার্থে, আল্লাহর হাবিবর হাদিস শরীফর স্বার্থে আমারে আরো কয়টা দিন দেখতে দিন। الحمد لله رب العالمين. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم صل صلاة كاملة وسلم سلاما تاما على سيدنا محمد الذي تنحل به العقد وتنفرج به الكرب وتقضى به الحوائج وتنال به الرغائب وحسن الخيرات ويستسقى الغمام بوجهه الكريم، ويستسقى الغمام بوجهه، ويستسقى الغمام بوجهه الكريم وعلى آله وصحبه في كل لمحة ونفس بعدد كل لمحة. ربنا ظلمنا أنفسنا، ظلمنا أنفسنا. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. আয় আল্লাহ, তুমার হাবিবর হাদিস শরীফর ই মহফিলর খাতিরে আমরা হকলরে মাফ করি দিও। তুমি মাফ না করলে আর আছে